ވަނީ މުއުމިނު އަޅަކު. އޭނާގެ މަރު ހާޒިރުވީއިރުގަ، މަރު ކައިރިވެފަ މި އޮތީ އޭނާގެ. އެއްދުވަސް ދެދުވަސް އޭނާއަކަށް ނޭނގޭނެތާ. އޭނާގެ ހުރި ބައެއް ފާފަތައް. ﷲ ލޯބިވޮޑިގަންނަވާ އަޅެއް. ދެން އިންސާނުން މި ފާފަ ކުރެވޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. ފާފައެއް ނުކުރެވޭ ގޮތަކަށް ނުކުރެވޭނެ. އިންސާނު ﷲ ލައްވާފަ ވަނީ ގޮތަށް ފާފަ ކުރެވޭ ގޮތަށް. ފާފަ ކުރެވުނީމަ ﷲގެ ޙަޟްރަތަށް ދަންނަވާ ތައުބާވާ ގޮތަށް. އެގޮތުން އޭނާ މަރު ކައިރިވީއިރުގަ އޭނާގެ ހުރި ބައެއް ފާފަތައް، އެ ފާފަތައް ފުއްސަވާލި ދެއްވުމަށްޓަކާ ﷲ އެކަލާނގެ ޙަޟްރަތުން މުޞީބާތެއް ކުރިމަތިކޮށްލައްވަވަނީ. މުޞީބާތެއް ކުރިމަތިކޮށްލައްވަވަނީ، އޭގެ ސަބަބުން އެ ފާފަތައް ފުހެވިގެން އެދަނީ. ﷲގެ ޙަޟްރަތަށް އޭނާ، ﷲގެ ޙަޟްރަތާ ބައްދަލުވާ ހިނދުގަ އޭނާ ޠާހިރުވެގެންވާ މީހެއް ގޮތުގަ ބައްދަލު ކުރަނީ. އެހެންކަމުން މި މުޞީބާތްތަކުގެ ޒަރީޢާއިން އެ މީހެއްގެ ފާފަތައް ފުހެވިގެން އެބަދޭ، އެކަމަކު އެ މުޞީބާތްތަކަށް އޭނާ ކެތްކޮށްފި ކަމުގަ ވާނަމަ، މުއުމިނު އަޅާޔަށް ކުރިމަތިވާ ކޮންމެ މުޞީބާތަކުން އޭނާގެ ފާފަ ފުހެވިގެންދޭ. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާ ކިބައިން ރިވާޔަތްގެ މިވަނީ ކަލޭގެފާނު ވިދާޅުވަނީ، ما يصيب المسلم من نصب ولا وصب ولا هم ولا حزن ولا أذى ولا غم حتى الشوكة يشاكها. ޙަދީޘް ކުރައްވަނީ މުއުމިނު އަޅާޔަށް މުޞީބާތެއް ކުރިމައްޗެއް ނުވެޔޭ، އޭނަގެ ފާފަތައް އޭގެ ޒަރީޢާއިން ފުހެވިގެން ނުދާނެ ގޮތަކަށް. އެއީ އޭނަ ވަރުބަލިކަމެއް ޖެހުނު ކަމުގަ ވިޔަސް، އޭނަ ބައްޔެއް ޖެހުނު ކަމުގަ ވިޔަސް، ކަންބޮޑުވުމެއް ކުރިމަތިވި ކަމުގަ ވިޔަސް، ހިތާމައެއް އައި ކަމުގަ ވިޔަސް، ތަކުލީފެއް ޖެހުނު ކަމުގަ ވިޔަސް، ދެރަވާ ފަދަ ކަމެއް ޖެހުނު ކަމުގަ ވިޔަސް، އެއީ ކުޑަކުޑަ ކައްޓެއް އޭނަގެ ފަޔަށް ވަނުން ކަމުގަ ވީ ނަމަވެސް، އޭގެ ޒަރީޢާއިން ﷲ ފާފަ ނުފުއްސަވާނެ ގޮތަކަށް އެކަން ނުވޭ. މުއުމިނު އަޅާޔަށް ކުޑަކުޑަ ބައްޔެއް ޖެހުނަސް، ހިތާމައެއް ޖެހުނަސް، ކަންބޮޑުވުމެއް އަޔަސް، އުދާސްވާ ކަހަލަ ކަމެއް ކުރިމަތިވިޔަސް، ކުޑަކުޑަ ކައްޓެއް ފަޔަށް ވަން ކަމުގަ ވިޔަސް، އޭގެ ޒަރީޢާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ފާފަތައް ފުއްސަވައިދެއްވާ އެބަ. ކުޑަކުޑަ ތަކުލީފެއް އޭނައަށް ކުރިމަތިވި ކަމުގަ ވިޔަސް، އޭގެ ސަބަބުން ފާފަ ފުހެވިގެން އެބަދޭ. އެކަން ވިސްނަން ޖެހޭނެ. މިކަހަލަ މި ޙިކުމަތްތައް އަހަރެމެންނަށް އެނގުނީމާ، ދެން މުޞީބާތްތަކަށް ކޮންމެ ގޮތެއް ވިޔަސް އަހަރެމެން ކެތްތެރިވާނެ. ޝައްކެއްވެސް ނެތް. މާތް ﷲ ރުއްސުންލެއްވި ޖާބިރު ބުނު ޢަބްދުﷲ ކިބައިން ރިވާޔަތްގެ މިވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް دخل على أم السائب، އުއްމު ސާއިބު ކިޔާ ޞަޙާބީ ބޭކަނބަލެއް. އެކަމަނާ ބަލިވެވަޑައިގެން، އާލަސްވެވަޑައިގަތުމުން އެކަމަނާއަށް ޒިޔާރަތްކޮށްލެއްވުމަށްޓަކާ، އެކަމަނާއަށް ގޮވާލެއްވުމަށްޓަކާ ﷲގެ ނަބިއްޔާ ވަޑައިގަންނަވަނީ. ވަޑައިގެން އެކަމަނާއަށް ޙަދީޘް ކުރައްވަނީ، ما لك يا أم السائب تزفزفين. އޭ އުއްމު ސާއިބޭ، ކަމަނާ ތި ކުކުރަނީ ކީއްވެގެންހޭ؟ ކަމަނާ ތިޔަ ކުކުރަނީ ކީއްވެގެންހޭ؟ އެހިނދު އެކަމަނާ ދަންނަވަނީ، الحمى، މި ހުމުގެ ސަބަބުންނޭ މި ކުކުރެވެނީ. ހުން ޖެހިވަޑައިގެންފަ އޮތީ އެކަމަނާޔަށް. ހުން ޖެހިފަ އޮތީ. ވިދާޅު މި ހުމުގެ ސަބަބުންނޭ، لا بارك الله فيها، އޭގަ ﷲ އެއްވެސް ބަރަކާތެއް ނުލައްވާށިއޭ. ހުމަށް އެއްޗިހި ގޮވައިގަތީ. ހުމަށް އެއްޗިހި ގޮވައިގަތީ، އޭގަ ﷲ އެއްވެސް ހެވެއް ނުލައްވާށިއޭ. އޭގެ ސަބަބުންނޭ މި ކުކުރެވެނީ، އަޅާ ވޭނުގެ ސަބަބުން. އެހިނދު ޙަދީޘްފުޅު ކުރަނީ، لا تسب الحمى، ހުމަށް ހުތުރު އެއްޗިހި ނުގޮވާށޭ. ހުމަށް ހުތުރު އެއްޗިހި ނުގޮވާށޭ. فإنها تذهب خطايا بني آدم كما يذهب الكير خبث الحديد. ސަބަބަކީ އެ ހުމަކީ އެއީ އާދަމުގެ ދަރިޔާގެ ފާފަތައް ފުހެލާދޭ އެއްޗެކޭ އެއީ، އެއީ ގިރުބާގެ ތެރެއަށް ދަގަނޑުލީމާ އެ ދަގަނޑުގެ މިލަ ފިލައިގެން ދާ ފަދައިން. ގިރުބާ އެ އަލިފާނުގެ ތެރެއަށް ދަގަނޑުލީމާ، ދަގަނޑުގެ މިލަ ފިލައިގެން ދާ ފަދައިން، ހުމަކީ އޭގެ ޒަރީޢާއިން އާދަމުގެ ދަރިޔާގެ ފާފަތައް ފުހެވިގެން ދާ ކަމެކޭ އެއީ. އެއްގޮތަކަށް ހުމަށް އެއްޗިހި ނުގޮވާށޭ. ހުމަށް އެއްޗިހި ނުގޮވާށޭ. ގިނަ ފަހަރަށް ކަހަލަ ބައްޔެއް ޖެހުނީމަ ބައްޔަށް ވަރަށް ހުތުރު އެއްޗިހި ގޮވޭ. އެކަމަކު އެ ބައްޔަށް ހުތުރު އެއްޗިހި ގޮވައިގެން ނުވާނެ. ބައްޔަކީ އޭގެ ސަބަބުން އެއަށް ކެތްތެރި ވިއްޖިއްޔާ މީހާގެ ފާފަތައް ފުހެވިގެން ދާ ކަމެއް. އެހެންވެގެންތާ ބަލިމީހަކަށް ގޮވާލަން ގޮއްސަ އަހަރުމެން މި ކިޔަނީތާ لا بأس طهور إن شاء الله. އެއްވެސް މައްސަލައެއް ނެތޭ، އެއްގޮތަކަށް ހިތާމަ ނުކުރާށޭ. ތީ ފާފަތަކުގެ ކައްފާރާއެކޭ. ތީގެ ސަބަބުން ފާފަތައް ފުހެވިގެން ދާނެ ޠަހާރަތެކޭ ތީ. އެހެންމަ އެކަމަށް ވިސްނަން ޖެހޭނެ.